ފެނިގެން މި ދިޔައީ ރޭގަ އަނެއް މި މަޖިލީހުގެ ޕާލަމެންޓް މެމްބަރެއް ހައްޔަރު ކުރި މަންޒަރު ސިފައިންގެ ބެލުމުގެ ދަށުން ނަމަވެސް. ދެން އެއްވެސް ވަރަކަށް އަންނަ ހަފްތާގަ މަޖިލިސް ކުރިއަށް ދާއިރު ޑީއާރުޕީން ނޫނީ އެހެން ޕާޓީތަކުން އެއްވެސް ވަރަކަށް އަނެއް މި މަޖިލިސް ކުރިއަށް ގެންދަވާނަންތޯއޭ މަޖިލިސް މެމްބަރެއް އެގޮތަށް ހިފަހައްޓާ މަޖިލީހަށް ހާޒިރު ނުކުރޭ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ދެން މިއަދުވެސް އެއްވެސް ކޮމިޓީއަކަށް ވެސް އެ ބޭފުޅާ ހާޒިރު ނުކުރޭ ގޮތަކަށް ސިފައިންގެ އޯޑަރު ވެސް އޮތީ. އެއީ އެއް ސުވާލު. އަނެއް ސުވާލަކީ، ރައްޔިތުން މަޖިލީހުގަ އަންނަ ހަފްތާގަ ކުރިއަށްދާ ސަރުކާރުގެ ކެބިނެޓުގެ ކަން މައްސަލައިގަ ޑީއާރުޕީން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ ޕީއޭ މިހާރު އެއްވެސް ބޭފުޅަކަށް ރުހުން ނުދެއްވާ ގޮތަށް އޮތީ ނިންމާ. ދެން ކިހިނެއްތޯ ޑީއާރުޕީގެ ނިންމުމަކީ؟ އަދި އެބައިން އެއް ސުވާލު. އެހެންވީމަ މި ދެ ސުވާލަށް ޖަވާބު. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު އަބަދުވެސް ދަންނަވަމުން މި ގެންދަނީ ރާއްޖޭގަ ގާނޫނާ ޤަވާއިދު ހަމަޖެހިފައި އޮތް ގޮތުން މަޖިލިސްގެ ޤަވާއިދުގެ ތެރެއިން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކު އެއްވެސް ކަމަކަށް ތުހުމަތެއްގަ ނޫނީ އެނޫން ގޮތަކުން ބަންދުކޮށްފަ، ހުކުމެއް ނުކޮށް، ބަންދުކޮށްފަ ހުންނަހާ ހިނދެއްގަ އެމީހަކަށް މަޖިލިހަށް ހާޒިރުވުމުގެ ފުރުސަތު އޮންނަން ޖެހޭ. އެއީ މަޖިލިސް ޤަވާއިދު މެމްބަރުންނަށް ލިބިދީފައިވާ ހައްގެކޭ. މަޖިލިސް ޤަވާއިދަކީ ގާނޫނު އަސާސީން ބާރު ލިބިގެން ހަދާފަ އޮންނަ ޤަވާއިދެއް. އެހެންވީމަ، ގާނޫނާ ޚިލާފަށް މަޖިލިހަށް މެމްބަރުންނަށް ހާޒިރު ނުވެވޭ ގޮތަށް ކަމެއް މެދުވެރިކޮށްފިއްޔާ، ދެން އަޅުގަނޑު ހިތުން އެ މަޖިލިސް ކުރިއަށްދާނެ ޖާގައެއް ނެތް. އެ މަޖިލިހުގަ ހިމެނޭ ހުރިހާ މެމްބަރުންނަށްވެސް ގާނޫނުގަ އޮންނަ ގޮތުގެ މަތިން، ގަވާއިދުގަ އޮންނަ ގޮތުގެ މަތިން މަޖިލިހަށް ހާޒިރުވެވެން ޖެހޭނެ. އެކަން ދައުލަތް ހިންގުމުގެ ބާރުގެ ތެރެއިން ހިފަހައްޓައިފިއްޔާ، ދެން މަޖިލިހުގެ ތެރޭގަ މަސައްކަތް ގެންދާނެ ގޮތެއް ވިދާޅު. ކަމެއް ނިންމަންވީމަ، އެ ބޭނުންވާ އަޣުލަބިއްޔަތު ސަރުކާރު ކޮޅަށް ހަމަވާ ވަރަށް ދެން ތިބި މީހުން ބަންދު ކުރީމަ، ދެން އަޅުގަނޑުމެން ދާންވީތޯ މަޖިލިހަށް ގޮސް ވޯޓް ލާފަ، ސަރުކާރުން ބޭނުންވާ ގޮތަކަށް އެކަން ކޮށްދީފަ އަންނަން؟ އެކަމެއް ނުވާނެ. ދެން ތި ވިދާޅުވި މައްސަލައިގަ އަޅުގަނޑު ދަންނަވާނީ، ވަޒީރުންގެ މަޖިލިހުގެ މެމްބަރުންގެ ނަންތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންގެ ޕާލިމެންޓްރީ ގުރޫޕުގަ މަޝްވަރާ ކޮށްފަ، ގިނަ ބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ގަވާއިދުތައް ހަމަޖެހިފަ އޮންނަ ގޮތުން އަޅުގަނޑުމެންގެ ޕާލިމެންޓްރީ ގުރޫޕުގެ ގިނަ ބޭފުޅުން ނިންމަވާ ގޮތެއްގެ މަތިން އެކަން ދާނީ. އަދި އަޅުގަނޑުމެން އެ ބައްދަލުވުމެއް ނުބާއްވަން. އެއީ މިކަން ހަމަޖެހިފަ މި އޮންނަ ގޮތުން މަޖިލިހުގަ މި އޮންނަނީ ފުރަތަމަ ދާނީ އެ ނަންތައް ކޮމިޓީއަކަށް. ދެން ގޮސް ކޮމިޓީން އެ މަސައްކަތްޕުޅު ކުރައްވާފަ ރިޕޯޓެއް ހުށަހަޅާނެ. ހުށަހެޅީމަ އޭގަ ހުންނަ އެއްޗަކަށް ބަލާފަ އަޅުގަނޑުމެން ނިންމާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން މިގެންދަނީ ސަރުކާރުން ގަބޫލުފުޅު ކުރައްވައިގެނެއް ނުވާނެޔޭ ފޮނުވާފަ ހުރި ހުރިހާ ނަންތަކަށް އަޅުގަނޑުމެން ތާއީދު ކުރާނެ ކަމަކަށް. އަޅުގަނޑުވެސް އިނގޭ އަޅުގަނޑު މެމްބަރުންގެ ޚިޔާލާ ފިކުރު ހުރި ގޮތް. މީ އަޅުން މުހައްމަދު ރިއްފަތު، ދިވެހިރާއްޖޭގެ އަޑު. އަޅުން ސުވާލަކީ މީ ރޭގަ ހިނގި ހަމަނުޖެހުމުގަ މި ދެ ޕާޓީގެ ދެމެދު މި ހިނގި ހަމަނުޖެހުމުގަ ދެ ފަރާތުން ވެސް ވަނީ ގާއޮކާ. ދެން ތަސްމީންގެ ވާހަކަ ވިދާޅުވެއްޖެ ސަޕޯޓަރުން މޮބިލައިޒް ކުރާ ވާހަކަ. އެހެންވެ ކިހާވަރަކަށް މި ރޭގަ މި މަސައްކަތް ކުރެއްވިތޯ މި އިދިކޮޅު ފަރާތްތަކުގެ ބޭފުޅުން މި ހުއްޓުވުމަށް މި އެމްޑީޕީގެ ސަޕޯޓަރުންނާ ދިމާލަށް މި ގާއޮކުމަށް؟ އަޅުގަނޑަށް އިނގޭނެ އަޅުގަނޑުމެން ޕާޓީއަކުން ރޭގަ ސަޕޯޓަރުން މޮބިލައިޒެއް ނުކުރަން. އަޅުގަނޑުމެން ކަމާ ކަންފަށާ ހަމަ ގަސްތުގަ އަޅުގަނޑުމެންގެ ޕާޓީ އޮފީސް އެ ސަރަހައްދުގެ އެމްޑީޕީން ޖަލްސާއެއް ބާއްވާތީ އިއްޔެ ހަވީރުން ފެށިގެން ބަންދުކޮށްފަ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ކޮންކަމެއް ކަމެއް ހިނގީކީ، ނޫނިއްޔާ ސްޓޭޖް ކުރައްވާފަ އެއްކަމެއް ނޫން ކަމެއް. ދެން އަޅުގަނޑުމެންނަށް މި ފެނުނީ ޓީވީ ބަލަން ތިބޭއިރު ކުއްލިއަކަށް ދުއްވައިގެންތަ؟ އަޅުގަނޑަކަށެއް ގަބޫލެއް ނުކުރާ. އަޅުގަނޑަކަށް މައުލޫމާތު ލިބިފަ ކަންނޭނގެ އެތާނގަ މާބޮޑު ހަމަނުޖެހުންތަކެއް ހިނގި ކަމަކަށެއް. އެހެންނަމަވެސް ދެން އަޅުން މިދެން މި ޔާމީންމެންގެ ކުރިމަތީގަ ހިނގި ހަމަނުޖެހުމާ ގުޅިގެން މި ދެފަރާތުން ވަނީ ގާ އުކުމުގެ މި ހަނގުރާމަ ބަދަލުކޮށްފަ. އެކަމުގަ މި ފެނިގެން ގޮއްސަފޭ މި އެމްޑީޕީގެ ސަޕޯޓަރުން އެއްކޮޅުގަ ތިބިއިރު އިދިކޮޅު ފަރާތްތަކުން އަނެއްކޮޅުގަ ތިބި. އެ ފެނިގެން ގޮއްސަފޭ އިދިކޮޅު ފަރާތްތަކުން ވެސް ގާ އުކަމުން ދިޔަ މަންޒަރު. އެކަން ހުއްޓުވުމަށް ނުވަތަ މީގެ ފަހުން އެކަހަލަ ކަމެއް ހާދިސާ ހިނގާފި ނަމަވެސް އިދިކޮޅު މި ސަޕޯޓަރުން މޮބިލައިޒް ކުރުމަށް ކިހާވަރަކަށް ސަމާލުކަން ދޭނެތޯ؟ އާދެ، އަޅުގަނޑު މި ދަންނަވަމުން ގެންދަނީ ރޭގަ އަޅުގަނޑުމެން މޮބިލައިޒެއް ނުކުރަމޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭ މެމްބަރުން ވެސް އެކަހަލަ ހަމަނުޖެހުމެއް ހިނގާ ޔާމީނުގެ ގެކޮޅަށް ބަޔަކު ގަދަކަމުން ގޮސް އަރައިގަންނަ ހިސާބަށް ދިޔާމަ އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން އަމިއްލަ އިޚްތިޔާރުގަ ގޮސް އެތަނުގަ ހަރަކާތްތެރި ނުވެއެކޭ ނޫން. އަޅުގަނޑުމެން ޕާޓީއަކު އިންތިޒާމެއް ނުކުރަމޭ. އެހެންކަމަކު އަޅުގަނޑުމެން މިހާރު މި ކަންތައްތައް މި ދާ ގޮތުން އަޅުގަނޑުމެން ސީރިއަސްލީ އެބަ ވިސްނަން ޖެހޭ. އަޅުގަނޑުމެންނަކަށް މާދަން ޔަގީންކަމެއް ނެތޭ އަޅުގަނޑުމެންގެ މެމްބަރެއްގެ ގެޔަށް ގޮސް އެމީހާ އަތުގަ ހިފާ މަގުމައްޗަށް ނުނެރޭނެ ކަމުގަ ވެސް. އަދި އޭގެ ސަބަބުން އެމީހަކަށް ބޮޑެތި ގެއްލުން ނުވާނެ ކަމުގަ ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ އިދިކޮޅު ފަރާތްތަކުގެ ރައްކާތެރިކަމަށްޓަކާ މޮބިލައިޒް ކުރަން. އަޅުގަނޑުމެންނަށް ވެސް އަތޮޅުތަކުން މީހުން ގެނެވިދާނެ. އަޅުގަނޑުމެންގެ ތާއީދު ވެސް ކުޑައެއް ނުވާނެ. ހަގީގަތުގަ މާ ބޮޑުވާނެ. އަޅުގަނޑުމެން ގޮވާލީމަ އަންނާނެ މީހުން މާ ގިނަވާނެ. އެކަމަކު އަޅުގަނޑުމެން ހައްތާވެސް ސުލްހަވެރިކަމާއެކީ މިކަން ރީތިކޮށް ހަމަނުޖެހުމަށް ޖާގަ ނުދީ ގެންދަން ވެގެން އަޅުގަނޑުމެން އެކަން ނުކޮށް މިތިބެނީ. އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ގާނޫނާ ޚިލާފަށް އެތައް ކަންތައްތަކެއް މިދިޔަ މި ދޭތެރޭ ވެސް ކުރަމުން ދިޔައިރުވެސް އަޅުގަނޑުމެން މިތިބެނީ. އެހެންނަމަވެސް އަޅުގަނޑު މިދަންނަވަނީ އަޅުގަނޑުމެންގެ މެމްބަރުންނާ އަޅުގަނޑުމެންގެ އިސް ފަރާތްތަކާ އެ ފަރާތްތަކަށް ލިބެންޖެހޭ ރައްކާތެރިކަން ނުލިބޭ ކަމަށް ވަންޏާ އަޅުގަނޑު ވެސް މޮބިލައިޒް ކުރަން ޖެހޭނެ. އެކަމާ ދޭތެރޭ އަޅުގަނޑުމެން މިދަނީ ވިސްނަމުންނޭ. އެކަމަކު އަޅުގަނޑުމެން ބޭނުންވާ ކަމެއް ނޫނޭ. މިއަދު ނޫހުން ޝަހީދާ. މި އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި އެބަ ރޭގަ ޕާޓީ ޑީއާރްޕީ އޮފީހުގެ ދިދަ ނަގާ ތިރިކޮށް މަގުމައްޗަށް ލާ އަންދާލާފަ އަދި ހަމަ އެ ޕާޓީ އޮފީހުގެ އެމްޑީޕީގެ ދިދައެއް ނަގާ ފުރިކަމަށް ދެން ޕާޓީގެ އޮފީހަށް ވެސް ކޮންމެސް ވަރެއްގެ ގެއްލުންތަކެއް ދީފަ ހުރިކަން. ދެން މިކަމާ ދޭތެރޭ ކީކޭތޯ ޕާޓީގެ ލީޑަރެއްގެ ހައިސިއްޔަތުން ވިދާޅުވަނީ؟ ދެން އަދިވެސް އެބަ އަޅުގަނޑު ސުވާލު. އެއީ މިހާރުގެ ސިޔާސީ ހާލަތު ހުރި ގޮތަށް ބަލާއިރުގަ، އަޅުގަނޑަށް ހަމަ ސިޔާސީ އިދިކޮޅު ޕާޓީތަކުގެ ލީޑަރުން ހަމަ ވިދާޅުވާތަން މި ފެންނަނީ އަޅުގަނޑުމެން ވާހަކަ ދައްކައިގެން މަޝްވަރާކޮށްގެން ހައްލު ކުރާނެ ކަމަށް. އެހެންވިޔަސް މިހާ ހިސާބަށް އައިރު އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތުގަ ކަންތައްތައް ހައްލުވުމުގެ ބަދަލުގަ ގޯހުން ގޯހަށް ދާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. އެހެންމަ މި ގަބޫލުފުޅު ކުރައްވަންތޯ އިދިކޮޅު އެންމެ ބޮޑު ހަތަރު ޕާޓީން ހަމަ މިގޮތަށް ވާހަކަ ދައްކައިގެން ނޫނީ މީޑިއާތަކަށް މައުލޫމާތު ދީގެން މީޑިއާ މެދުވެރިކޮށްގެން މިހާރު މި ގެންދާ އުސޫލުން މި ސްޕީޑުގަ ކުރިއަށް ގެންގޮސްގެން މިހާރު މިއޮތް ހަމަނުޖެހުން ހައްލަކަށް ގެނެވިދާނެ ކަމަށް؟ އާދެ، އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދަންނަވާނީ މިހާރު މިއޮތް ހަމަނުޖެހުން ހައްލަކަށް އަންނާނީ ސަރުކާރުން އެކަން ގަބޫލުފުޅު ކުރެއްވީމައޭ، ރާއްޖޭގަ ހަމަނުޖެހުން އުފެއްދުން ހުއްޓާލެއްވީމޭ، ރާއްޖޭގަ ސުލްހަވެރިކަމާ އަމާންކަމާ ޤާއިމް ކުރެއްވީމޭ، ރާއްޖޭގަ ޤާނޫނުގެ ވެރިކަން ހިންގީމޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އަބަދުވެސް ދަންނަވަމުން މި ގެންދަނީ އަޅުގަނޑުމެން މިތިބީ އަބަދުވެސް މަޝްވަރާ ކުރަން. އަޅުގަނޑުމެން ކުރެވުނު މަސައްކަތެއް ކުރާނަން. އެކަމު އޭގެ ނަތީޖާ ލިބުމާ ނުލިބުން ތިބޭނީ މަޝްވަރާ ކުރަނީ އެއްފަރާތެއް ނޫން. އަޅުގަނޑުމެންނާ އެކީ ދެން މަޝްވަރާ ކުރަން ތިއްބެވި ބޭފުޅުންނަށް ވެސް އެކަންކަން ގަބޫލު ކުރަން އަދިވެސް ސަރުކާރަކަށް ގަބޫލުފުޅެއް ނުކުރެއްވޭ އެބޭފުޅުން ގޯސްކޮށް ކަމެއް ކުރައްވާ ކަމަކަށް ވެސް. އެކަމު ކޯޓުތަކުން ހުކުމް ވެސް އަންނަނީ. އެންމެ ފަހުން ބަންދު ކުރެވޭ ބޭފުޅުން ވެސް ބަންދު ކުރީ ޣައިރު ގާނޫނީކޮށް. ދެން ސިފައިން ރޭ ނުކުމެ ބޭފުޅަކު، އެބޭފުޅުގެ ނުރުހުމުގަ ޕްރޮޓެކްޓިވް ކަސްޓަޑީއޭ ވިދާޅުވެ ގެންދަން ޖެހޭ. އޭގެ ގާނޫނީ އެއްވެސް ޖާގަ އޮތްކަމަކަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. ކޮންތާކުތޯ؟ ފުރަތަމަ ފުލުހުން ނޫނީ އެ އިޚްތިޔާރު، ބަންދު ކުރުމުގެ އިޚްތިޔާރު ނުވެސް ނެތް. އަނެއްކާ ޕްރޮޓެކްޓިވް ކަސްޓަޑީގެ މަފްހޫމަކީ ރާއްޖޭ ގާނޫނުގެ ތެރޭގަ އޮތް އެއްޗެއް ނޫން. އެކަން ކުރާ ގައުމުތަކުގަ ވެސް އެކަން ކުރަނީ ފުލުހުން. ދެން ހަމަ އެއްޗެކޭ ވިދާޅުވެ ކަމެއް ކޮށްފަ، ދެން ހަމަ އެއްވެސް ކަމެއް ނުވާ ކަމަށް ގަބޫލުފުޅު ކުރައްވާ ތިއްބީމަ ކަންކަމެއް ހައްލެއް ނުވާނެ. ދެން ޑީއާރްޕީ އޮފީހަށް ރޭގަ ދިން ހަމަލާ އެވެސް ކޮން ޑިމޮކްރެޓިކް ގައުމެއްގަ ކުރާ ވައްތަރު ކަމެއްތޯ އެ؟ ސަރުކާރުގެ ސަޕޯޓަރުން ނުކުމެ، ސަރުކާރުގެ ބާރުގެ ދަށުގަ މި ސަލާމަތީ ބާރުތައް މި އޮންނަނީ. ސަލާމަތީ ބާރުތަކުން ރައްކާތެރިކަން ދޭންޖެހޭނެ ހުރިހާ ފަރާތްތަކަށް އެއްވަރަށް. ޑީއާރްޕީ އޮފީހުގަ ހުރި ދިދަ ބާލާފަ އެތަނަށް އެމްޑީޕީ ދިދައެއް ނެގީ ކޮންކަހަލަ ދެރަވަރު އަމަލެއްތޯ އެ؟ ދެން އޭގެ ބޭނުމަކަށް ވެދާނެ ކަންނޭނގެ އަޅުގަނޑުމެންގެ ސަޕޯޓަރުން ރުޅިއައިސްގެން ނުކުމެ ހަމަނުޖެހުމާ ދިމާލަށް ދިޔުން. އެކަމު އަޅުގަނޑުމެންގެ މެމްބަރު އެއަށްވުރެ ޒިންމާދާރުވާނެ. އަޅުގަނޑުމެން ދެން ދިދަ ބާލާ ޑީއާރްޕީ ދިދަ ނަގާނެ. އެކަމު އެތަނަށް އެމްޑީޕީއެއް ދިދައެއް ނެގިއޭ ކިޔާފަ ދިވެހި ރައްޔިތުން ޑީއާރްޕީއަށް އޮންނަ ސަޕޯޓް ކުޑަވެގެން ދާނެތޯ؟ އެއްކަމެއް ނުވާނެ. އިނގޭނީ އެބައެއްގެ ފެންވަރު ނެތްކަން. ގޮތެއް ނެތްކަން. އެނޫން ކޮން ކަމެއްތޯ؟ އަދި އެއް ސުވާލު. މިހާރު އަޅުގަނޑުމެންނަށް މި އިއްޔެ ފެނިގެން މިދިޔައީ މި އެމްޑީޕީއަށް ތާއީދު ކުރާ އަތޮޅުތަކުގަ ތިބި ގިނަ އަދަދެއްގެ ރައްޔިތުންތަކެއް ގެނެސްގެން ޖަލްސާ ބާއްވާ އަދި އޭގެ ޖަލްސާގެ ތެރެއިން ހަމަނުޖެހުމަކަށް ގޮސްގެން އަދި އޭގެ ސަބަބުން ބަޔަކު މީހުންނަށް ގެއްލުންތަކެއް ލިބި އާންމު ރައްޔިތުންގެ ތެރެއިން ވެސް ބައެއް މީހުންނަށް ގެއްލުން ލިބިފައިވާކަން އަޅުގަނޑު ފާހަގަކުރަން. ހަމަ މި އުސޫލުން ޑީއާރްޕީއަށް ވެސް ތާއީދު ކުރާ މީހުން މާ ގިނަ ވާނެ ކަމަށް ތަސްމީން ދެންމެ ވިދާޅުވެއްޖެ. އެމްޑީޕީ މި ބޭއްވި ކަހަލަ ޖަލްސާއެއް އަތޮޅުތަކުން މީހުން ގެނެސްގެން ބާއްވާ މި ކުރިއަށް ގެންދަން ގަސްތު ކުރަންތޯ؟ އަޅުގަނޑުމެން އަދި ތިޔާ ދޭތެރޭ ގޮތެއް ނިންމާފަކާ ނެތް. ދެން އަތޮޅު ތެރެއިންނާ ހުރިހާ ތަނަކުން މީހުން ގެނެސްގެން ވެސް އަޅުގަނޑު ހީވަނީ މިއުޅެނީ އެންމެ ކަމެއްހެން މީގެ. އެއީ ސަރުކާރަށް ތާއީދު ކުރާ ފަރާތްތައް އެއްދުވަހުން އަނެއްދުވަހަށް މަދުވަމުން ދާތީ، އެބޭފުޅުންނަށް އެކަށީގެންވާ އަދަދެއްގެ އޯޑިއަންސެއް އޮތް ޖަލްސާއެއް ނުބޭއްވޭތީ، ދެން ރަށްރަށުންނާ އެކީ މީހުން ގެނެސްގެން ނަމަވެސް ކޮންމެސް ވަރެއް ވޭތޯ ބަލަން. ދެން ރޭ ޖަލްސާ ވެސް ވަޑައިގަތީ އެބޭފުޅުން ވާހަކަ ދައްކަވަމުން ވިދާޅުވާނެ 10,000، 20,000، 25,000 އެކަމު ރަނގަޅަށް ބެއްލީމަ އިނގޭނެ ކިހާ ބައެއްކޭ ތާ ތިބީ. މިހާތަނަށް މި ސަރުކާރަށް މި ޕްރެޝަރ ކުރުމުގެ ގޮތުން މި ޑީއާރްޕީން ކުރަމުންދާ މަސައްކަތުގެ ގޮތުން ޑީއާރްޕީ ވަރަށް ގިނަ ބަޔަކު ފާހަގަކުރޭ. މި މަގުމައްޗަށް ނުކުމެ މުޒާހަރާކޮށް، މި ގޮތަށް ކަންތައްތައް ކޮށްގެންނޭ ސަރުކާރަށް އަޑުއިވެން އަންނަނީ. އެހެން ގޮތަކުން ކުރެވޭ އެއްވެސް މަސައްކަތެއް ކާމިޔާބުވާތަނެއް ނާދޭ. އެގޮތުން މި ކަރަންޓުގެ އަގު ތިރިކުރި މައްސަލަޔާ މި ކުރީގެ އޮޑިޓަރ ޖެނެރަލްގެ މައްސަލަ މަޖިލީހުން ކުރިއަށް ނުގޮސްގެން އެންމެ ފަހުން މަގުމައްޗަށް ނުކުމެ މުޒާހަރާކޮށްގެން، މަޖިލިސް ތެރެއިން އެކަން ކާމިޔާބުވެގެން ދިޔަ ގޮތާ މި ފާހަގަކުރޭ މި ކަންތައްތައް. މިފަހަރު މި ދިމާވެގެން އުޅޭ މައްސަލަތައް ޑީއާރްޕީ މިގޮތަށް މިހާރު މަގުމައްޗަށް ނުކުމެ، މަގުމަތީގެ ހަރަކާތްތައް ނުބާއްވާ، މިހާރު މިގެންދާ ގޮތަށް ކުރިއަށް ގޮސްގެން ކާމިޔާބު ވެދާނެ ކަމަށް ތަސްމީނަށް ގަބޫލު ކުރެވޭތޯ؟ ހަގީގަތުގަ މިހާރު މިހިރަ މައްސަލަތައް ހައްލު ވާނީ ސަރުކާރު ގާނޫނުގެ އިމުގެ ތެރޭގަ ގާނޫނުގެ ވެރިކަން ދެމެހެއްޓީމަ. އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް އަޅުގަނޑުމެން ކުރާނަން. އަޅުގަނޑުމެން ހަގީގަތުގަ ސަރުކާރަށް ޕްރެޝަރ ކުރަނީކީވެސް ނޫން. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ކަންކަމުގަ ދެކޭ ގޮތް ރައްޔިތުންނަށް ހާމަކޮށްދިނީ. އެ ފަރާތުން ސަރުކާރުން ހަރަދު ކުރައްވައިގެން ކޮންމެ ދުވަހަކު ކުރީގެ ވަޒީރުންނާ ހުރިހާ ބޭފުޅުން އަރާވަޑައިގެން ތިއްބަވައިގެން ހަގީގަތެއް ނެތް އެތައް ވާހަކައެއް ދައްކަމުން ދާތީ، ކަންކަމުގެ ހަގީގަތް އޮތްގޮތް އޮޅުންފިލުވާދޭން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. އެހެން ނޫނީ އަޅުގަނޑުމެން ޓީވީއަށް އަރައިގެން ކޮންމެ ދުވަހު މި ވާހަކަ ދައްކާކަށް ނުޖެހޭ. އެކަމު އެއްބަޔަކު ދައުލަތުގެ ހަރަދުގަ ޓީވީއަށް އަރާ ތިއްބަވައިގެން އެއްވެސް ހަމައެއް އިންސާފެއް ނެތި ހަގީގަތާ ޚިލާފު މައުލޫމާތުތައް ފަތުރަމުން ދަންޏާ، ދެން ތިބޭ ބަޔަކަށް ރައްޔިތުންނަށް އަޅުގަނޑުމެންގެ ފަރާތުގެ ވާހަކަތައް ގެނެސްދިނުމަކީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އެއީ އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ. ޖަލްސާ ބާއްވާވެސް އަޅުގަނޑުމެން ކުރާ ކަމަކީ އެއީ. ކަންކަން ހުރިގޮތް މީހުންނަށް ހާމަކޮށްދިނީ. މިހާރު މީޑިއާގެ ކަންތައްތައް ވެސް ފިއްތާފަ ހުރި ވަރުން އެ ފުރުސަތު މިދަނީ އެއްދުވަހު އަނެއް ދުވަހު ހަނިކުރަމުން. ހަމައެކަނި މަޖިލީހާ ނޫނިއްޔާ ގާނޫނު އަސާސީގެ ދަށުން ގާއިމްކޮށްފަ ހުރި މުސްތަގިއްލު މުއައްސަސާތަކަށް އެކަންޏެއް ނޫން ފިއްތުން ކުރިމަތި ކުރަނީ. މީޑިއާތަކަށް ވެސް ފިއްތުން ކުރިމަތި ކުރޭ. އެހެންވީމަ މީގެ ބޭނުމަކަށް މި ވަނީ ސަރުކާރުން ބޭނުންވާ އެއްޗެއް ނޫނީ ރައްޔިތުންނާ ހަމަޔަށް ފޯރިޔަ ނުދިނުން. ސަރުކާރުން ބޭނުންވާ ގޮތަކަށް ނޫނީ އެއްވެސް ބަޔަކު ކަމެއް ނުކުރުން. އެއީ ކޮން ކަހަލަ ޑިމޮކްރަސީއެއް ކަމެއް؟ އަޅުގަނޑު ދަންނަ ގޮތުގައި ދެން އެންމެ ހަމަ ވަރުގަދަ ހުދުމުޚްތާރު ވެރިކަމެއްގެ ސިފަތައް އެ. އަޅުގަނޑު ހަމީދު އިނގޭތޯ ވީޓީވީ. އިއްޔެ ބޭއްވި ބައްދަލުވުމަށް ފަހުގަ އަނެއް ކޮންމެސް ވަރަކަށް ހަމަނުޖެހުންތަކެއް ހިނގައިގެން ދިޔަ ވާހަކަ ނޫސްވެރިން ފާހަގަކޮށްފި. އޭގެ އިތުރުން ބައެއް ނޫސްވެރިންގެ ވާހަކައިގަ ފާހަގަކުރި ބައެއް ކޯޓުތަކުގެ މަސައްކަތް މިއަދު ހުއްޓާލާފައިވާ ކަމުގެ އިޝާރާތެއް ވެސް ދެންމެ ދި ޓީވީގެ ނިއުސް ކުރޫއިން ފާހަގަކޮށްފި. އެއަށްފަހުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ރޭގަ އެބޭފުޅުންގެ ވާހަކަތަކުގަ ވަރަށް ބޮޑަށް ފާހަގަ ކޮށްފަ އެބަވޭ ރައްޔިތުންގެ ކޯޓެއް ހުޅުވާ ވާހަކަ. ޝަރުއީ ނިޒާމާ ގުޅޭ ގޮތުން ދެކެވުނު ވަރަށް އާދަޔާ ޚިލާފު ވާހަކައެއް ގޮތުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބަޔަކަށް ފާހަގަކުރެވިގެން ދިޔަ. ދެން ދާދި ދެންމެ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބުނު ގޮތުގަ މިއަދު ގާތްގަނޑަކަށް 3 ގަޑި 30 އެހާކަން ހާއިރު ލޮނު ޒިޔާރަތް ކޮޅުގަ އެމްޑީޕީން މި ރައްޔިތުންގެ ކޯޓެއް ހުޅުވާ ގޮތަށް ހަމަޖެހިފައިވާ ވާހަކަ އެބަ ފެތުރިގެން އެބަދޭ. ތަސްމީން ގަބޫލުކުރާ ގޮތުގަ މީ ކޮންކަހަލަ ކަމެއްތަ؟ ދެން ސަރުކާރުގެ ޒިންމާދާރު ފަރާތްތަކުން އަރާ ކޮންކަހަލަ ހަމަނުޖެހޭ ހެއްވާ ވާހަކައެއްތޯ ދައްކަން؟ ކޯޗެއްތޯ ރައްޔިތުންގެ ކޯޓަކީ؟ ރައްޔިތުންގެ ޚިޔާލު ހުރިގެން ހޯދަން ވީނުތޯ އަޅުގަނޑުމެން ތައްޔާރު. އިސްތިއުފާ ދެއްވާ އިންތިޚާބެއް ބާއްވަން ވީނުތޯ ކުރިން ވައުދުވެވަޑައިގެންފައި އޮތްގޮތަށް؟ އަޅުގަނޑުމެން ތައްޔާރު. ރެފަރެންޑަމް ވެސް ނަގަން ވީނުތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ އިޚްތިޔާރު އޮންނާނެ. ދިވެހިރާއްޖޭގެ ރައްޔިތުން މިހާރު މި ސަރުކާރުން މި ގެންދާ މަގުން ދާން ރައްޔިތުންގެ ތާއީދު އޮތްތޯ؟ އަޅުގަނޑުމެން މައްސަލައެއް ނެތް. ރައްޔިތުން ކޯޓަކީ މިތަނަށް އެގޮތް މިގޮތުން މުޅި ރާއްޖޭން އެއްކޮށްފަ ތިބި ހައެއްކަ ހަތަރެއްކަ ސަތޭކަ މީހުން އެދޭ ގޮތްތޯ؟ ރައްޔިތުންގެ ކޯޓަކަށް، ރައްޔިތުންގެ ވިންދަށް އަޅުގަނޑު ފުރިހަމަ އިޙްތިރާމް ކުރާނެ. ކޮބައިތޯ ރައްޔިތުންނަކީ؟ ރައްޔިތުންނަކީ އޭގެ ތެރޭ އުޅުއްވާ ބައެއް ބޭފުޅުންކޮޅު އެކަނިތޯ؟ ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް އަޅުގަނޑު މަރުޙަބާ ކިޔާނެ ކަމެކޭ ރައްޔިތުންގެ ޚިޔާލު ހޯދަމާ ހިނގާށޭ. ރެފަރެންޑަމް ވެސް ބާއްވަންވީ. ސަރުކާރުގެ ސިޔާސަތަށް ތާއީދު އޮތްތޯ ވެސް ބަލަންވީ. ބެލީމޭ ނުކުންނަ ނަތީޖާއެއް. މިހާރު އެ ގެންދާ ހުދުމުހުތާރު ގޮތަށް ގެންދިއުމަށް ދިވެހި ރައްޔިތުންގެ ތާއީދު އޮތްތޯ އަޅުގަނޑަށް ޔަގީން ނޯންނާނެކަން. އެހެންވީމަ އެ ބައްލަވަންވީ ނޫންތޯ. އެހެންވީމަ ރައްޔިތުން ކޯޓެކޭ ކިޔާފަ ދެތިން ބޭފުޅަކު ހެދި ގޮނޑުދޮށުގަ ފޮއްޓެއް ބަހައްޓަވައިގެން ތިއްބެވިޔަކަސް އަދި އެ ނުވާނެ ރައްޔިތުންގެ ވިންދަކަށް ނޫނީ ދެން ރައްޔިތުންގެ ކޯޓު ދެން އެ ޖަވާބުދާރީވާ ވަރަށް ވުރެސް މާ ހެއްވާ ވާހަކައެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ.